공항에서 비행기 탈 때 활주로에 쓰인 이 숫자들 혹시 그냥 아무 의미 없는 줄 아셨나요? 사실 당신만 몰랐던 비밀이 숨어 있었습니다. 저 숫자에 10을 곱해보세요. 21은 216회요. 이게 활주로가 향하는 방향을 뜻하는 조종사들의 비밀 코드였던 겁니다. 이 번호가 왜 중요하냐면 비행기는 무조건 맞바람을 맞으면서 뜨고 내려야 안전하기 때문입니다. 바람을 등지고 착륙하면 추락할 위험이 있기 때문에 조종사들은 이 숫자를 보고 활주로의 정확한 방향을 확인하는 거죠. 말 그대로 생명줄 같은 숫자였던 겁니다. 자, 이제 공항에 갈 때마다 활주로 숫자를 유심히 살펴보세요. 그리고 이 숨겨진 지식을 옆 친구들에게 살짝 알려주세요. 그럼 당신의 지식이 훨씬 더 돋보일 겁니다.